އަޅުގަނޑު މި ވަރަށް އާމްދަނީ ލިބިއްޖެ ހިފަހައްޓާ. އަނެއް ކަމަކީ އަޅުގަނޑު މުސާރަ ކުޑަކޮށްލުން. ހުރިހާ މަޖިލިސް މެމްބަރުން މުސާރަ ކުޑަކުރުމާ ހިނގާ 50%. އަޅުގަނޑު ވަޒީރު މުސާރަ 50% އުނިކުރުމާ ހިނގާ. އަދި އެހެން ހުރިހާ މުވައްޒަފު މުސާރަ އުނިކުރުމާ 50%. އެކަން ކުރަން އަޅުގަނޑު މި ތައްޔާރަށް. އެކަން ތިބޭފުޅުން ތައްޔާރު ތިބީ. މީ ކުރިން އަޅުގަނޑު ފެނިފަ އޮތީ ތިބޭފުޅުން ތައްޔާރު ނުވާ ކަމަށް. އަޅުގަނޑު ހުރިހާ ވަޒީރުން މުސާރަ ކުޑަކުރި، މަޖިލިސް މެމްބަރުން މުސާރަ ކުޑައެއް ނުކުރޭ. އަދި ހުރިހާ އިންޑިޕެންޑެންޓް މުއައްސަސާތައް މުސާރަ ކުޑައެއް ނުކުރޭ. ސިވިލް ސާވިސް މުވައްޒަފުން ހުރިހާ މުސާރަ ކުޑަކުރި، އެއްވެސް އިންޑިޕެންޑެންޓް މުއައްސަސާ ތިބޭފުޅުން މި ކްރިއޭޓް ކޮށްފަ ކްރިއޭޝަންތަކެއް. އެ މުސާރަ ކުޑަ ނުކުރޭ. ވަރަށް ސެންޓިމެންޓާ މި ދަންނަވަނީ މި އަސްލު. ތިބޭފުޅުން މި ކަންތައް ވިސްނާވަށް. އަޅުގަނޑު މައްސަލަ މާދަމާ ޕޭޕަރ ގެނެސް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޕޭޕަރ ޚަރަދު ކުރަން ބޭނުންވަނީ. އޯކޭ، ރައީސުލްޖުމްހޫރިއްޔާ މުސާރަ 50% ކުޑަވީ. ރައީސް މަޖިލިސް މެމްބަރު މުސާރަ 50% ކުޑަވީ. މި ވަޒީރު މުސާރަ 50% ކުޑަވީ. އޭރުން ފަސޭހަވާނެ. އެކަމަކު އެކަން ކުރަން ތައްޔާރަށް ތިބި އެކަން ކުރެވިދާނެ. އެކަމަކު ގިނަ ފަހަރަށް އެހެން ނޫނޭ. ތިމަންނަމެން މުސާރަ ކުޑަ ނުކުރެވޭނެ. އޮޑިޓަރ ޖެނެރަލް ވިދާޅުވި ތިމަންނަ ބަޖެޓް ކުޑަ ނުކުރެވޭނެ. ޖުޑިޝަރީ ވިދާޅުވި ތިމަންނަ ބަޖެޓް ކުޑަ ނުކުރެވޭނެ. މަޖިލީހުން މިތަނުން ވެސް ވިދާޅުވަނީ ތިމަންނަ މިތާ ބަޖެޓް ވެސް ކުޑަ ނުކުރެވޭނެ. މި ހާލަތު މި ތިބިޔަސް. އެހެން މި އެގޮތަށް ވިސްނަވާށޭ އަސްލު. އެހެން މި އެގޮތަށް ވިސްނާފަ ތި 25 މިލިއަން ޑޮލަރު އެއީ ބަޖެޓް ހިމެނިފައި ކަމެއް. ހަމައެކަނި ޕާޕަސް ބަދަލުވަނީ. ދުނިޔޭގެ އެއްވެސް ކަމެއް އެ ހުރި ތަފްސީލްތަކެއް ނުހުރޭ. އަޅުގަނޑު މި އެހެން ގައުމުތައް އެނގޭތީ. ނުހުރޭ އެ ހުރި އެއްޗެއް ހުށަހަޅާފަ. އެ ދުނިޔޭގެ އެއްވެސް ކޮބާތޯ ތިން ބާރު ވަކިވުމަކީ؟ ކޮބާތޯ ތިން ބާރު ވަކިވުމަކީ؟ އަޅުގަނޑަކަށް ނޭނގެ ތިން ބާރު ވަކިވި ކަމަކަށް. މައްސަލަ އޯވަސައިޓް ފަންކްޝަން އޮތުން ރަނގަޅު ވެސް. އޯވަސައިޓް ފަންކްޝަން އޮތުން މައްސަލަ. އެކަމަކު މި ލެވެލް މައިކްރޯ ލެވެލް މެނޭޖް ކުރަން ވެއްޖެ ހަމަ އަޅުގަނޑު ހީވަނީ މިނިސްޓްރީ ފިނޭންސް ޑެސްކެއް މިތާ ފިނޭންސްގެ އިންނަން ޖެހޭނެ. ފިނޭންސް މިނިސްޓްރީ ޑެސްކް މިތާ އިންނަން ޖެހޭނެ، މިތާ ޑެސްކް ފިނޭންސްގެ އިންނަން ޖެހޭނެ. އެ ލެވެލްއަށް ގެންދަން ބޭނުންތޯ؟ އަޅުގަނޑު ހީވަނީ އެކަން ކުރެވޭނެ ހެންނެއް. އެ ލެވެލް ނުގެންދަމާ ހިނގާށޭ. ތަންކޮޅެއް ހަމަޖެހޭ ގޮތަކަށް އަޅުގަނޑުމެން އެޑްމިނިސްޓަރ ކުރޭތޯ ބަލަމާ ހިނގާށޭ. މި ހަމަ ތިބޭފުޅުން ކެނޑިޑޭޓް ދައްކާ ވާހަކަ. އެޗްޑީއެފްސީ ލޯނާ ބެހޭ ގޮތުން އަޅުގަނޑު އާޔަންތު ވިދާޅުވި. އެޗްޑީއެފްސީ ލޯންގެ އެއީ ލޯނެއް ނޫން. ދެން ޑިފޯލްޓް ވެއްޖެ ހާލަތެއްގަ ދައްކަން ޖެހޭނެ. އެހެން ބަޖެޓުގަ ވެސް ގެރެންޓީއަށް މި ވަކި ޕަސެންޓޭޖެއް އިންނާނީ ލަފާކޮށްފަ. އެއީ މި ޑިފޯލްޓް ވެދާނެ ކަމުގެ ޕްރޮބެބިލިޓީއަށް ބަލާފަ ގެރެންޓީތަކަށް އިންނާނީ ފުލްކޮށެއް ނޫން ބަޖެޓްކޮށްފަ. އެހެން ދަރަނީގެ ތެރޭގަ ބަޖެޓް ގެރެންޓީތަކުގެ ޕަސެންޓޭޖެއް ހިމަނައިގެން އިންނާނީ. މިހާރު ފާސްކުރައްވާފަ އޮތީ މި މާލޭގަ. އެގޮތަށް ހައުސިން މިނިސްޓްރީ މިހާރު ޝޯޓް ލިސްޓް ވެސް ކުރައްވާފަ ހުރިކަމަށް މައުލޫމާތު ލިބެނީ. އެ ތަފްސީލް އަދި ނޭނގޭތޯ މި ހައުސިން އެޗްޑީއެފްސީން ދޫކުރައްވާ ކަސްޓަމަރުންނަށް. ހަމްޒާ. އާދެ، މުހައްމަދު އަޙްމަދު. އެޗްޑީއެފްސީ ލޯނުގެ ކުޑަކޮށް ތަފްސީލެއް ދަންނަވާލަން. އެޗްޑީއެފްސީ ލޯނަކީ ރާއްޖޭގެ ހައުސިން ސްޓޮކް އިތުރުކުރަން ވެގެން ފެސިލިޓޭޓް ކޮށްދިނުމުގެ މަގްސަދުގަ މި ބަޔަކަށް ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، ފައިނޭންސް ކޯޕަރޭޝަނަށް ޔަގީންކަމެއް ދެނީ. ސަރުކާރުން ލާރި ދީގެން ކުރާ ކަމެއް ނޫން. މިހާރު މާލޭގަ އޭރު މި ފުރަތަމަ މި މައްސަލަ ރައީސް މަޖިލީހަށް ހުށަހެޅުނުއިރު ވިސްނުން ހުރި ގޮތް ދަންނަވާލުމުގެ މިއުޅެނީ. މާލޭގަ ހަދަން ފަށާފަ ހުރި ބައިވަރު ގެތައް އެބަހުރި. އެ ގެތަކު ތެރެއިން އެޗްޑީއެފްސީން މިހާރުވެސް ފައިނޭންސް ކޮށްފަ ހުރި ގެތައް މި ގިނައީ. އެކަމަކު މީ 10 ބުރިއަށް ފައުންޑޭޝަން އަޅާފަ ހުރި ގެތަކެއް. އެ އިމާރާތްތައް ނިންމަން އެޗްޑީއެފްސީން ފައިނޭންސް ކުރެވިއްޖިއްޔާ، މިހާރު މިސާލަކަށް ދެބުރި ހެދިފަ ހުރި ގެއެއްގަ ވެއްޖިއްޔާ، އިތުރު އަށްބުރި މި ހެދިއްޖިއްޔާ، އަށް އާއިލާ ދިރިއުޅޭނެ މަގު ފަހިވެ، އުޅެވޭނެ މަގު ފަހިވެގެން ދިޔައީ. މިކަންތައް، މި އެޗްޑީއެފްސީގެ ލޯންތައް މާލެ ކޮންސެންޓްރޭޓް ކޮށްފަ ކުރެވިފަ އޮތީ ދެ ސަބަބަކާ ހުރެ. އެއް ސަބަބަކީ މާލޭގަ އޭގެ ކޮމާޝަލް ވަޔަބިލިޓީ އޮތުން. އަނެއްކަމަކީ، ރާއްޖޭގެ ރަށްތަކުގަ އޭރު ހައުސިން ސްކީމްގެ ދަށުން އެކި ވަރުވަރުގެ ގެ، އާދެ، ވިދާޅުވި. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު މި މާލޭ މި ލޯނު ނަންގަވާ ބޭފުޅުންނަށް ކޮންމެސް ފަރާތަކަށްތާ މި ނެހެދި ހުރި ގެއަކަށް ލޯނު ދިނީމަ އެ ބޭފުޅާއަށް މި ލޯނު ލިބޭ އިންޓްރެސްޓް ރޭޓަކީ ކޮމާޝަލް ރޭޓަށް ވުރެ ދަށް ރޭޓެއްތޯ ނޫނީ އެއަށްވުރެ ބޮޑު ރޭޓެއްތޯ މި ރޭޓް؟ މި ހަމަ ސީދާ ކޮމާޝަލް ލޯނެއް އެޗްޑީއެފްސީން އެ ބޭފުޅާ ނަގާ. އެކަމަކު މި ގެރެންޓީއަކާ، މި ގެރެންޓީއާ ނުލާ އެވަރުގެ އަދަދެއް އެ ބޭފުޅާ ނުނެންގެވޭނެ. އެހެންވީމަ ހަމަ އެ ބޭފުޅާ އަދަދު ބޮޑުކުރުމުގެ ފެސިލިޓީއެއް މި. ކޮމާޝަލް ރޭޓުގަ. ހަމްޒާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި އަޅުގަނޑުމެން މިއަދު މި މިނިސްޓްރީ އޮފް ފިނޭންސުން ހުށަހަޅުއްވާފައިވާ މި ލޯނުތަކާ ބެހޭގޮތުން ވާހަކަ. މިހާރު ފުރަތަމައިނު އަޅުގަނޑުމެން މިއޮތީ ގާތްގަނޑަށް 385 މިލިއަން 500 ހާސް، އެއީ އިންޑިއާ ސަރުކާރުން މި އަޅުގަނޑުމެން ލޯނުގެ ގޮތުގަ ހަމަޖައްސާފައިވާ ފައިސާގެ ތެރެއިން، އިންޑިއާ ސަރުކާރުން މި ދެއްވާ 100 މިލިއަނުގެ ތެރެއިން 25 މިލިއަން ޑޮލަރަށް ވާ ފައިސާ އަޅުގަނޑު ދިނީ. އެއީ 385 މިލިއަން 500 ހާސް. ދެން މި އެބަ މާލޭގަ ނެހެދި ހުރި ގޭގެ ގެތަކަށް ހެދުމަށް 500 މިލިއަން އަދި ހުޅުމާލޭގަ ގެދޮރު ބިނާކުރުމަށް 2375 މިލިއަން ގާތްގަނޑަކަށް ރުފިޔާ. އެހެންވެ ޖުމްލަ 3260 މިލިއަން ރުފިޔާގެ މާލީ ޒިންމާ އަޅުގަނޑުމެން މިއަދު ރައްޔިތުންގެ ބޮލުގަ އެޅޭ ގޮތަށް މި ހުއްދަ ދިނުމަށް ބޭއްވޭ ބައްދަލުވުމެއް ކަމަށް އަޅުގަނޑަށް އެނގިފަވަނީ. އަޅުގަނޑު އަބަދުވެސް ސުވާލު ކުރަމުން ގެންދިޔައިން އެންމެ ފަހުގެ ބައްދަލުވުމުގަވެސް އަޅުގަނޑުމެން ބޭނުމޭ، އަޅުގަނޑުމެން މި މާލީ ޒިންމާ ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މި ޒިންމާ އުފުލުމަށް ނިންމާ އިރުގަ އެނގެން މިހާރު ރައްޔިތުންގެ ދަރަނި ޖުމުލަ އޮތީ ކިހާވަރެއްތޯ އެކެއް. އެއީ އަޅުގަނޑުމެން އޭރު ބުނަމުންދިޔަ ވާހަކައެއް. އަދި އަޅުގަނޑު އުއްމީދު ކުރީ މިއަދު މި ބައްދަލުވުމުގަ މިހާރު ރައްޔިތުންގެ ދަރަނީގެ އަދަދަކީ ކޮބައިކަން އެނގެން ދާނެ ކަމަށް. އެހެންވީމަ އަޅުގަނޑު އެދެން އެ އަދަދު އޮތިއްޔާމު އަޅުގަނޑުމެންނަށް ބުނެލަ ދިނުން. ނެތްނަމަ އަޅުގަނޑުމެންނަށް ވާހަކައަކީ ދެން ލިބޭ ދުވަހެއްގަ. އެހެނީ މި ޒިންމާ އުފުލަން މި ނިންމާ އިރުގަ އަޅުގަނޑުމެން އެނގިލަން ބޭނުން އެ މައުލޫމާތު. ދެން އަދި އަޅުގަނޑު ދެވަނަ ސުވާލެއް ގޮތުން ކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މިހާރު މިނިސްޓްރީ އޮފް ފައިނޭންސަށް ލަފާ ކުރެވިފަ އޮންނާނެ ބާކީ އޮތް 3 މަސް ދުވަހުގެ ތެރޭގަ ދައުލަތަށް ދެން ނުވަތަ 4 މަސް ދުވަހުގެ ތެރޭގަ ނަމަވެސް ދައުލަތަށް ކުރެވޭނެ ޚަރަދަކީ ކޮބައިކަން، އެ އަދަދު ފޯކާސްޓަކީ ކޮބައިތޯ އަޅުގަނޑު ބަލާލަން ބޭނުން. މިހާރު ދައުލަތަށް އާމްދަނީ ލިބެމުން މިދާ އަދަދަށް ބަލާ ނަމަ، މި އަހަރު ނިމޭއިރު 9.3 ބިލިއަން ރުފިޔާގެ އާމްދަނީ ލިބޭނެ ކަމަށް މިހާރު ލިބިފައި އޮތް ހިސާބުތަކަށް ބަލާއިރު އެބަ އެނގޭ. އަދި ޚަރަދު މިހާރު ހިނގަމުންދާ އަދަދަށް ބަލާއިރުގަ 12 ބިލިއަން ރުފިޔާގެ ޚަރަދު ހިނގާނެ ކަމަށް ލަފާކުރޭ. އެހެނީ 9 ބިލިއަން ހިނގާފަވާތީވެ، އެހެންވީމަ 12 ބިލިއަން ގާތްގަނޑަކަށް ރުފިޔާ ހިނގާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރޭ. އަޅުގަނޑު ސުވާލަކީ، މިހާރު މި 12 ބިލިއަން ރުފިޔާގެ އިތުރުން އަދި ސަރުކާރުގަ އޮތް 2 ބިލިއަން ރުފިޔާގެ މި ބިލުތައް ދައްކަން އޮތްކަން. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ މިހާރު ދެންމެ މިނިސްޓަރު ވިދާޅުވެއްޖެ 800 މިލިއަން ދައްކަވައިފި ކަމަށް. 800 މިލިއަން ރުފިޔާގެ އެ ބިލްތަކުގެ ތެރެއިން. އަޅުގަނޑު ސުވާލަކީ މިހާރު ދައްކަން ހުރީ ދައުލަތުގެ ކިހާ ބިލެއް އެބައޮތްތޯ ދައްކަން، އާންމުކޮށް މި ހިނގާ ޚަރަދުގެ އިތުރުން. ދެން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ މިނިސްޓަރު އަރިހުން މިހާރު ބަޖެޓް ސަޕޯޓުގެ ގޮތުގަ ހޯދަން ގާތްގަނޑަކަށް 65 މިލިއަން ޑޮލަރު އެބައޮތް ކަނޑައެޅިފަ. އާދެ، އެ 65 މިލިއަން ޑޮލަރަކީ އަޅުގަނޑުމެން ބަލާއިރު ގާތްގަނޑަށް ދިވެހި ރުފިޔާއިން 1 ބިލިއަން ރުފިޔާ. ވިދާޅުދެއްވާނަންތޯ، އެ 65 މިލިއަން ޑޮލަރު ހޯއްދެވުމަށް އެއްވެސް މަސައްކަތްތަކެއް މިހާރު ކުރެވިފަ ވޭތޯ؟ އެހެނީ ކުރީގަ މި ނަޝީދު ސަރުކާރުން އެ ބަޖެޓުގަ ޖައްސަވާފަ އެހެންނަމަވެސް އެއްވެސް މުއައްސަސާއެއް ކަނޑައަޅާ ނުވަތަ ވަކި ފަރާތެއް ސަރުކާރެއް ކަނޑައެޅިފަ ނެތުމާއެކު، މި އެ 65 މިލިއަން ނުވަތަ 1 ބިލިއަން ރުފިޔާ ހޯދަން އެއްވެސް މަސައްކަތްތަކެއް ކުރައްވާފަ ވޭތޯ؟ އެހެންވީމަ މި ތިން ކަންތައް އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން. ދެން ޚާއްޞަކޮށް މި ޗައިނާ ސަރުކާރުން ދިވެހި ސަރުކާރަށް ދެއްވާ ގާތްގަނޑަކަށް 2375 މިލިއަން ރުފިޔާ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން އިތުރުކުރުމަށް، ގެދޮރު އިތުރުކުރުމަށް އެ ދެއްވާ ލޯނަށް އަޅުގަނޑު ތާއީދު ކުރެވޭ. އަޅުގަނޑު ޗައިނާގެ ސަރުކާރަށް، ދިވެހި ދައުލަތަށާ ދިވެހި ރައްޔިތުންނަށް އެ ދެއްވާ އެހީއަށްޓަކާ އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ދެން މި 500 މިލިއަން ރުފިޔާގެ އަޅުގަނޑުމެންގެ މި މާލީ ޒިންމާ، މާލޭގެ ރައްޔިތުންނަށް ގެދޮރުގެ ތަނަވަސްކަން އިތުރުކޮށްދިނުމަށް ދެވޭ ލޯނަށް އަޅުގަނޑު ސުވާލަކީ، މިނިސްޓަރު ވިސްނުން އެބަ ބަހައްޓަވަންތޯ ރާއްޖޭގެ އެހެން ރަށްރަށުގަ ތިއްބެވި ރައްޔިތުންގެ ހަމަ މިފަދަ ހާލަތުތައް ހުރި ކަމަށާ، އަދި މާލޭގަ މިފަދަ ލޯނެއް މާލޭގެ ހުރި ގެތައް އިމާރާތްކުރުމަށް ދެއްވާއިރު ރަށްރަށުގެ ގެދޮރަށް ދެއްވާނެ އުސޫލެއް ކޮބައިތޯއާ މިކަމުގަ އަޅުގަނޑު ވާނީ ކޮމިޓީއަށް އަޅުގަނޑަށް ފެންނަ ގޮތް ފާޅުކޮށްފަ، ޚިޔާލު ފާޅުކޮށްފަ. ދެން 385 މިލިއަން ރުފިޔާ ދައުލަތަށް ރައްޔިތުންނަށް މުސާރަ ނުދެވޭ ކަމަށް ވާނަމަ، އެކަން އެއީ ކުރަން ޖެހޭނެ ކަމެއް. އެކަމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް އެ ތާއީދު ކުރެވޭނީ، އަޅުގަނޑުމެންނަށް އެ ހުއްދަ ދެވޭނީ ގާނޫނީ ތަރަހައިގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެ ބާރު ލިބިގެން ވާނަމަ. އަޅުގަނޑު ހިތުން މިއަދު އަޅުގަނޑުމެން ކުރިމަތީ މި އުފެދިފައި ސުވާލަކީ، އެ 25 މިލިއަން ޑޮލަރަށް ވާ ރުފިޔާއަކީ އެ ލޯނެއްތޯ ނުވަތަ އަޅުގަނޑުމެން މަޖިލީހުން ހުއްދަ ދީފަ އޮތް ކަމެއްތޯ؟ އަޅުގަނޑުމެން މަޖިލީހުން ހުއްދަ ދީފަ އޮތް ކަމަކަށް ވާނަމަ އަޅުގަނޑު ތާއީދު ކުރެވޭ. އެހެން މަޖިލީހުން ހުއްދަ ދެއްވާފަ ނުވާ ކަމެއް ކަމަށް އަޅުގަނޑުމެން ކައުންސިލް ޖެނެރަލް ލަފާ ދެއްވައިފި ނަމަ، އެކަމަކަށް އަޅުގަނޑުމެންނަކަށް އެ އެޕްރޫވަލްއެއް ނުދެވޭނެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އެ އެޕްރޫވަލް އަޅުގަނޑު ދެވޭނެ ކަމަށް. އެހެންވެ އުސޫލީ ގޮތުން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އެ ކުރަން ޖެހޭ ކަމެއް ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު މި ސުވާލުތަކަށް ޖަވާބު ލިބުމުން އަޅުގަނޑު އިތުރަށް ކުރިއަށް ގެންދާނަން. ދެން މިދާ 3265 މިލިއަން ރުފިޔާގެ ވާހަކަ. އެއީ މި އެއްޗަކީ ހަމަ ބަޖެޓުގެ ހިމެނިފަ ހުރި އެއްޗެއް. އާ ލޯނެއް ނޫން މީކީ. މި އެއްޗެއް ބަޖެޓުގެ ހިމެނިފަ އެއްޗެއް. އެކަމް މި ކުޑަކުޑަ ވޭރިއޭޝަން މި އަންނަ އަސްލު. ވޭރިއޭޝަން އަންނާތީ އަސްލު ކުޑަކުޑަ ބަދަލުތަކެއް އަންނާތީ އެ ހުއްދަ ހޯދަން އަޅުގަނޑު މަޖިލީހަށް މި އަންނަ އަސްލު. މި އެއްޗެއް ހުރިހާ އެއްޗެއް މި ބަޖެޓު ފާސް ކުރިއިރު ބަޖެޓު ހިމެނިފަ ހުރި އެއްޗެއްތަކެއް. އާ އެއްޗެއް ނޫން މީކީ. އެހެން މި 50 މިލިއަން ޑޮލަރު، 100 މިލިއަން ޑޮލަރުގެ ބަޖެޓު ހިމެނިފަ އެއްޗެއް. އަޅުގަނޑު މި ޓްރޭޑް ކްރެޑިޓުން ބަދަލު ކުރަން ބޭނުންވަނީ މި ބަޖެޓް ސަޕޯޓް. އެކަހަލަ ސިމްޕަލް ކަމެއް އަސްލު މި ކުރަން. ދެން މީގެ ސަބަބުން މި ދައުލަތަކަށް ނުވަތަ މި އިޤްތިޞާދީ މާބޮޑު ފުން ވަޅުގަނޑަކަށް ނުވެއްޓޭނެ 25 މިލިއަން ޑޮލަރު މި ބަޖެޓް ސަޕޯޓުން ނުވަތަ ޓްރޭޑް ކްރެޑިޓުން 25 މިލިއަން ޑޮލަރު ބަޖެޓް ސަޕޯޓު ބަދަލު ކުރީމަކާ. އަޅުގަނޑަށް ހީވަނީ އިކޮނޮމިކް އިމްޕެކްޓް އެހާ ބޮޑު. ދެން ވިދާޅުވި މި ޚަރަދު ކޮންމެސް ވަރަކަށް އިތުރު އެހެންނަމަވެސް އެ ޚަރަދު ހަމަޖައްސާނީ ބަޖެޓް ތެރެއިން އެހެން ދިމާލަކުން ކަޓް ކޮށްގެން އަސްލު. އެހެން އެއީ މި އެއްވެސް އާ ލޯނެއް ނޫން މީކީ. ހަމަ ބަޖެޓުގެ ހިމެނިފަ ތިބޭފުޅުން ބަޖެޓު ފާސް ކުރިއިރު ބަޖެޓުން ފާސް ކުރައްވާފަ ހުރި އެއްޗެތަކެއް މީ. އާ އެއްޗެތަކެއް ނޫން. އެއްވެސް އާ އެއްޗެތަކެއް ނޫން މީ. އެހެން އޭރު ތިބޭފުޅުން އެ ދަރަނި ރައްޔިތުން ބޮލުގަ ދަރަނި އަޅާ ވާހަކަ ވިދާޅު ނެއްބާއޭ ދަރަނި. އޭރު ވިސްނާފަ ނެތްތޯއޭ 3260 މިލިއަން ރުފިޔާގެ ދަރަނި ރައްޔިތުން ބޮލުގަ އެޅޭނެ ކަމަށް އޭރު ވިސްނާފަ ނެތްތޯއޭ. މިހާރުތޯ އެ މައްސަލަ ނުކުންނަނީ އަސްލު. މިހާރުތޯ ރައްޔިތުން ބޮލުގަ ދަރަނި އެޅޭ ވާހަކަ ދައްކަނީ އަސްލު. އެހެން އެއީ ސުވާލު އަޅުގަނޑު މިހާރު ކުރީގަ ހަމަ ތިބޭފުޅުން ފާސް ކުރި އިރުވެސް އިންނާނެ ގޮތަށް ފާސް ކޮށްފަ. އޭރުވެސް ތި ރައްޔިތުން ބޮލުގަ ހަމަ ދަރަނި އެޅޭކަމަށް ވިސްނާފަ ފާސް ކުރައްވާ ހުންނަނީ. ދެން އަނެއް ސުވާލަކީ ދައުލަތުގެ މި 11 މިލިއަން އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުގަ ދައުލަތުގެ އާމްދަނީ ގާތްގަނޑަކަށް މި ދައުލަތުގެ ޚަރަދު ގާތްގަނޑަކަށް ދާނެ 11 މިލިއަން ހަމައަށް ގާތްގަނޑަކަށް މިދަނީ. އެވަރުގެ ހިފެހެއްޓޭނެ ކަމަށް ބަލާސް. ދެން މި ބޮޑު އިޝޫއަކަށް ވަނީ ކުރީގަ ހުރި މި ބިލްތަކުގެ މައްސަލަ. ބިލްތަކުގެ މައްސަލަ ދެން ކުރީ ސަރުކާރުން އޮތީ ބިލް އަދާކޮށްފަ. ބަޖެޓު ނެތީސް. ކުރި ބަޖެޓު ނިހިމަނާ އެ ބިލްތަކަށް އަދާކޮށް ނިންމާފަ އޮތީ. އަޅުގަނޑުމެން އައިރު އޮތީ ބިލްތައް އަދާކޮށް ނިންމާފަ. އެހެން އޭގެ ސަބަބުން އިޝޫ މި ނުކުމެގެން މިއުޅެނީ. އެކަން ކޮށްފަ ނެތްނަމަ އަސްލު ފަސޭހަވާނެ. އެކަން ކޮށްފަ އޮތީ. ދެން އަޅުގަނޑުމެން އެކަން ރަނގަޅު ކުރަން ތާ ޖެހެން ތިއްބާ އެއްކޮށް އަސްލު އެ އިޝޫ މި ނުކުންނަސް. ދެން ދައުލަތު ކިހާ ބިލެއް އޮތްތޯ އަސްލު އަޅުގަނޑު މިވަގުތު ހުރިހާ ބިލްތަކެއް ޖުމްލައިން ތަފްސީލެއް ނެތް އަޅުގަނޑު. އެކަން ބިލްތައް ތަފްސީލް ހޯދަން ބޭނުންވާ އަޅުގަނޑު ތަފްސީލް ލިބިދާނެ ޖުމްލަކޮށް ނުވަތަ. އަނެއް ސުވާލަކީ 60 މިލިއަން ޑޮލަރު ވާހަކަ. މި 60 މިލިއަން ޑޮލަރުގެ އިޝޫގަ އަޅުގަނޑުމެން ވަރަށް ގިނަ ބޭންކްތަކާ ވާހަކަ ދައްކަމުން މިދަނީ އަސްލު. އެއް ބޭންކަކީ އަސްލު އެމްސީބީ، އަނެއް ބޭންކަކީ އެޗްއެސްބީސީއަސް ވާހަކަ ދައްކަމުން އަޅުގަނޑު މިދަނީ. އެޗްއެސްބީސީއަސް ވިދާޅުވެފަ އޮތީ ދެން އެ ކަމާ ދޭތެރޭ ވިސްނަމުން ގެންދާ ވާހަކަ. އެހެން މަސައްކަތެއް އެބަ ކުރެވޭ. ގިނަ ފަހަރު މި ދިމާވާ މައްސަލައަކީ ދައުލަތުގެ ހާލަތު، މި މާލީ ހާލަތު ހުރި ގޮތުން ހުރިހާ ވެސް ބޭނުން ރޭޓިން ހަދަން. ރޭޓިން ހަދާކަށް ރަނގަޅު ރޭޓެއް ނުލިބޭނެ. ރަނގަޅު ރޭޓެއް ނުލިބިއްޖާ އެމީހުން ލޯނެއް ނުދޭނެ އަސްލު ރާއްޖެ. އެ އިޝޫ މި ނުކުންނަ އަސްލު. މިހާރު ހާލަތުން އަސްލު އެއްވެސް ބޭންކަކު ބޭނުންވާ ރޭޓިން ނަހަދާ ޓްރެޝަރީ ބޮންޑެއްވެސް ގަންނާކަށް. އަދި ލޯނެއް ދޫކުރާކަސް. މި އިޝޫ މި ނުކުންނަ އަސްލު. ގިނަ ފަހަރަށް މި ރޭޓިން ޖެހިގެން މިއުޅެނީ އަސްލު. އަޅުގަނޑު ދެން މި ހާލު ޖެހުނީމަ އެންމެ ފުރަތަމަ ހާލު ޖެހުނު މީހުންނަށް އެހީވާށޭ ރޭޓިން ފަހުން ހެއްދާނެ ހެއްޔޭ. އެގޮތަށް އެ ދަންނަވާ އަސްލު ރޭޓިންއަކީ ކިހިނެއް ރޭޓިން ހަދާނެ މީހަކު މަރުވެގެން ދާއިރު. އެނގޭ މަރުވާކަން އަސްލު. އެވަރު ބޮޑު ރޭޓިން އޮންނާނެ ހެއްޔޭ. އެހެން މިކަހަލަ ހާލެއް އެހެން މަސައްކަތެއް އެބަ ކުރެވޭ. އެޗްއެސްބީސީއަސް ވާހަކަ ދެއްކޭ، އަދި އެހެން ބޭންކްތަކަސް ވާހަކަ ދައްކަމުން މިދަނީ. އެކަމަކު ބައެއް ބޭންކްތަކުން ޖެހިލުން ވަނީ އަސްލު. ކުރިން ޖެހިލުންވީ އަސްލު މި ސަރުކާރަށް ކުރި، މި ސަރުކާރު ދެމިއޮންނާތޯ ނޫންތޯ އެ އިޝޫ ނުކުތީ އަސްލު. މި ރިޕޯޓް ނެރުމުގެ ކުރިން އެއްވެސް ބޭންކަކުން ބޭނުން އެއްވެސް ވާހަކަ ދައްކާކަށް ވެސް. އެ ހާލަތު އެ ހިސާބު ތިބީ އަސްލު. އެ ސަރުކާރު ދެމިއޮންނާތޯ ނޫންތޯ އެ ސުވާލު އުފައްދާތީ. އެހެން އަދިވެސް މި ދެން ވެސް ވިދާޅު ކޮންމެސް ބޭފުޅަކު މި ސަރުކާރު މާގިނަ ދުވަހު ދެމިނޯންނާނެ. އެގޮތަށް ވިސްނަވާ ކަމަށް އަޅުގަނޑު އަދިވެސް ބޭންކްތަކުން ބޭނުން ނުވާނެކަން ލެންޑް ނުކުރަން ވެސް. އެހެން އަޅުގަނޑު ބަލަން ބޭނުންވަނީ އަސްލު މި ސަރުކާރު ދެމި އޮންނާނެ ކަމަށް ބަލާފަ ދެން އަސްލު ބޭންކްތަކާ ވާހަކަ ދައްކަން. އެހެން އަޅުގަނޑަށް ފެނޭ ތިބޭފުޅުން މިކަމަށް މި ކުޑަކޮށް ވިސްނާވަޑައިގަންނަވާށޭ. އަޅުގަނޑު މިގޮތަށް ވާހަކަ ދައްކަން ވެއްޖެ ކަމަށް ވަންޏާ އެއްވެސް ބޭންކުން ލެންޑް ކުރާކަށް ބޭނުން ނުވާނެ. ޗައިނާ ސަރުކާރުގެ މި ލޯނާ ބެހޭ ގޮތުން އާންތު އެއްޗެއް ވިދާޅުވި ނަމަވެސް. ދެން މިއޮތީ މި 500 މިލިއަން މި ގެރެންޓީގެ އިޝޫ. އޭގަ އަޅުގަނޑުވެސް ގަބޫލު ކުރެވޭ. އެކަމް މީސް އަނެއްކާ އިޝޫ. އޭގަސް އަޅުގަނޑުވެސް ގަބޫލު ކުރެވޭ ހަމައެކަނި މި ބޯހިޔާވަހިކަން ދޭންޖެހޭ ނޫންތޯ. މި ނުނިމި ހުރި ގެތައް ހުންނާނީ ހަމައެކަނި މާލޭގަ އެކަންޏެއް ނޫން، ރާއްޖެތެރޭގަވެސް ހުންނާނެ. އެހެން މާލޭގެ ބޭފުޅުންނަށް ދޭ ގޮތަށް ހަމަ ރާއްޖެތެރޭގެ ބޭފުޅުންނަށް މި ފެސިލިޓީ ދިނުމަކީ އަޅުގަނޑު އެދޭ ކަމަކީ. އެހެންނަމަވެސް އަނެއްކާވެސް މި ޖެހެނީ އެއްކަލަ ލީގަލް އިޝޫ ވިދާޅު، ލީގަލް އިޝޫ މަޖިލީހުން ހުށަހެޅި މިއޮތީ ހަމައެކަނި މާލޭގެ ބޯހިޔާވަހިކަން ނުވަތަ މާލޭގެ މި ނުނިމި ހުރި ގެތައް ނިންމަން އެކަނި. އެހެން މި އިޝޫ ނުކުމެ. އަޅުގަނޑު އަދި ބޭނުންވި ކަމުގައި އެކަމެއް ނުކުރެވޭކަށް. އެހެން ތިބޭފުޅުން އެކަންވެސް ކޮށްދެއްވަން ނޫންތޯ. އޭރުން އަޅުގަނޑުވެސް މި ރާއްޖެތެރޭގެ ގެތައް، ރާއްޖެތެރޭ މި ނުނިމި ހުރި ގެތަކަށް އެކަން ކޮށްދެވިދާނެ. އެކަމަ އެކަންވެސް ކޮށްދޭނެ ތިބޭފުޅުންގެ ލަފަޔަކީ. އެ އިޝޫ މި ނުކުންނަސް. އަޅުގަނޑު ފެންނަ ޗައިނާ ލޯނާ ބެހޭގޮތުން އާންތު އެއްޗެއް ވިދާޅުވެދެއްވާފާނެ. ތަންކޮޅެއް ހެލްތު ތަންކޮޅެއް ގޯސްކޮށް ބުނެ. އެހެން ވަރަށް ބޮޑު މާފު ކުރައްވާ. ކުރުކޮށްލަން މަސައްކަތް ކުރަން. އާދެ، ހަމްޒާ ބާކީ އޮތް އިނގޭތޯ 60 މިނެޓު. މި އަޅުގަނޑު ސުވާލަކީ މިހާރު އޭޑީބީން މި ދެއްވަން އެއްބަސް ވާކަމަށް ނުވަތަ ވާހަކަ ދެކެވޭ 1800 މިލިއަން ރުފިޔާ ނުވަތަ 117 މިލިއަން ޑޮލަރު. އެކަން އޮތީ އެ ކިހިނެއްތޯ، އެ ބަޖެޓުގެ ތެރެއިންތޯ އެ ފައިސާ ލިބެނީ ކޮންއިރަކުތޯ؟ ދެން އަޅުގަނޑު މި ސުވާލު ކޮށްލަން މިނިސްޓަރ ދެންމެ ވިދާޅުވެއްޖެ އަޅުގަނޑުމެން މިކަން ނިންމާއިރު ކުރީގަ ނިންމާފަ އޮތްކަމެއް ނޫންތޯއޭ މި ޒިންމާ. މިހާރު އަޅުގަނޑުމެންނަށް ކުރީގަ އަޅުގަނޑުމެން ބަޖެޓް ފާސްކުރިއިރު އެނގިފަ އޮތްކަމެއް ނޫން 2 ބިލިއަން ރުފިޔާގެ އިންވޮއިސްތައް ހުރިކަމެއް ނުވަތަ ބިލު ހުރިކަމެއް. އެމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަބަދުވެސް ބަލަމުން ދާން ކިހިނެއްތޯ ކަންކަން މި ދަނީ. އަޅުގަނޑުމެން މި ވާހަކަ މި ދެކެވެނީ ދަރަނި ނުނަގާ ފަރުޖެއްސެން އޮތް ކަމެއް ވެއްޖެޔާ ދަރަނި ނުނަގާ އަޅުގަނޑު ފަރުޖެއްސެ. އެކަމަ މިނިސްޓަރ ވާހަކަފުޅުގަ އަޅުގަނޑުމެންނަށް އެނގިއްޖެ މީކީ ފަރުޖެއްސެން އޮތް ކަމެއް ނޫންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ އަޅުގަނޑުމެންނަށް ދުވަހުން ދުވަހަށް ބަޖެޓުގަ ވާނުވާ އަޅުގަނޑުމެންނަށް ރަނގަޅަށް މައުލޫމާތު. އަޅުގަނޑުމެންނަށް އަދިވެސް މިނިސްޓަރާ ޓީމަށް ވިދާޅުވެ ނުދެއްވާ ރާއްޖެ މިހާރު ދަރަނި އޮތީ ކިހާ ވަރެއްތޯ؟ ދަރަނި ނަގަން އުޅޭއިރު މުހިއްމު ކަމެއް އެކަން އެނގުން. އެ އަދަދު އަޅުގަނޑުމެންނަށް ނޭނގި ކިހިނެއްތޯ އަޅުގަނޑުމެން ނިންމުމުގެ ކުރިން އެކަން އެނގުން އެއީ މުހިއްމު ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި މުގައްރިރު އަރިހުން ވެސް ވަރަށް ބޮޑަށް އެދެން އެކަން އަޅުގަނޑުމެން ސާފުކޮށްދެއްވާ މި ނިންމުން ނިންމުން. އަޅުގަނޑުމެން މިތިބީ މިކަން ނިންމަން. އަޅުގަނޑުމެން މައުލޫމާތު ލިބުމަކީ މުހިއްމު ކަމެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑު ތައްޔާރުވެގެން، ސޮރީ، މާފު. އަޅުގަނޑު ތައްޔާރުވެގެން އައީކީ ތީ ހުރިހާ މައުލޫމާތު ހިފައިގެން ނޫނޭ. އަޅުގަނޑަށް ފޮނުވާފަ ސިޓީ، އިއްޒަތް މުގައްރިރު ސޮއި ކުރައްވާފަ ސިޓީ، ހަމައެކަނި އަޅުގަނޑުމެން މި ތިން ލޯނުގެ، ދެ ލޯނު ވާހަކަ އަސްލު އިނީ ސިޓީގަ. އަޅުގަނޑު ހީކޮށް އޮތީ ހަމައެކަނި ދެ ލޯނު އެކަނިކަން މިއަދު އޮންނާނެ ޑިސްކަސް ކުރަން ވެސް. އެހެން އަޅުގަނޑުމެން ގޮސް ތި މައުލޫމާތު ހިފައިގެން ނޫން. އެހެން ނޫން. ކުރިން އަޅުގަނޑުމެން އެ މައުލޫމާތު، ތި ހުރިހާ މައުލޫމާތު ބޭނުންފުޅުވާ ކަމަށް އެނގުންނަމަ ހުރިހާ މައުލޫމާތު ހިފައިގެން އަންނަން. މާފާއެކު ދަންނަން ޖެހެނީ އަޅުގަނޑުމެން އެގޮތަށް ތައްޔާރުވެގެން ނޫން އައީކީ. ދެން މިހާރު މި ޑެޓް، އެކްސްޓާނަލް ޑެޓް މި 19، 2012 މިއޮތީ 26 ބިލިއަން. ޓޯޓަލް އެކްސްޓާނަލް ޑެޓް ޖުމްލަ 26 ބިލިއަން ރުފިޔާ. ޑޮމެސްޓިކް އެންޑް އެކްސްޓާނަލް ދެބައި އެއްކޮށްފަ 26 ބިލިއަން. 26 ބިލިއަން. ޔާދާ. 26 ބިލިއަން ރުފިޔާ ޓޯޓަލް ޑޮމެސްޓިކް އެންޑް އެކްސްޓާނަލް. ދެބައި އެއްކޮށްލީމަ ޖެހޭ 26 ބިލިއަން ރުފިޔާ. އެއީ 2012 ލަފާކުރި އަދަދު، 2012 ނިޔަލަށް ލަފާކުރާ އަދަދު ވެސް. ދެން 2012 ނިމޭއިރު ފަހަރެއްގަ މިވަރު ކުޑަތަން ދަށްވެގެން ހިނގައިދާނެ އަޅުގަނޑު ނުލިބޭ ކަމަށް ވެސް. އެހެން ވެސް. އާދެ، މަސީ. މަސީ. އާދެ، މި ފަހު ފުރުސަތު. އަޅުގަނޑު ވަރަށް ކުރުކުރުވޭތޯ ބަލާނަން. އެންމެ ފުރަތަމަ ވެސް މި މާލީ ވަޒީރަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެމަނިކުފާނު ސިއްހީ ހާލުކޮޅު މި އެންމެ ރަނގަޅަށް ތަން ނުދޭ ހާލުގަ ވެސް ވަޑައި ދެއްވީތީ. ދެން އެއާއެކު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާ ހަމަ މި ކުޑަކުޑަ ވާހަކައެއް. މި ޑިމޮކްރަސީއަކީ ވަރަށް އަގުބޮޑު އެއްޗެކޭ އެއީ. އެހެންވީމަ ޑިމޮކްރަސީގަ އަޅުގަނޑުމެން މާބޮޑަށް އައިޑިއަލިސްޓުވެގެން އަޅުގަނޑުމެންނަކަށް މިކަމެއް ނުކުރެވޭނެ. އޭގެ މި ޕްރެގްމެޓިކް ގޮތަކަށޭ އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ. ދެން އަޅުގަނޑު ފަށާގަންނަމުން ވެސް ޖާބިރު ދެއްކެވި ވަރަށް ގިނަ ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ތާއީދު ކުރަން. އެއީ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ދެއްކެވީ. ޖާބިރު ކަހަލަ ބޭފުޅުން މަޖިލީހުގަ ތިއްބެވީމަ އަޅުގަނޑުމެންގެ ޚިޔާލާ އަދި އަޅުގަނޑުމެންގެ ކުރިމަގު ރަނގަޅުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. ދެން ޚަރަދު ކުޑަކުރުމުގެ ގޮތުން އަޅުގަނޑު ފުރަތަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، އުވާލެވޭނެ އެއްވެސް ކުންފުންޏެއް އެބައޮތްތޯއޭ؟ އެއީ ފުރަތަމަ ސުވާލު. އާދެ، މިނިސްޓަރ ޖަވާބު. އާދެ، އަޅުގަނޑުވެސް ގަބޫލުކުރަން ޑިމޮކްރަސީއަކީ ހަރަދު ބޮޑު އެއްޗެއްކަން. އެހެން ޑިމޮކްރަސީ ފައިނޭންސް ކުރާނެ ގޮތްތައް ވިސްނަން ޖެހޭނެ. ޑިމޮކްރަސީ ގެނައުމުގެ ކުރިން ވެސް. އަޅުގަނޑު ހީވަނީ ޑިމޮކްރަސީ ގެނައުމުގެ ކުރިން އަޅުގަނޑު ވިސްނާފަ ނެތީ ޑިމޮކްރަސީ ފައިނޭންސް ކުރާނެ ކޮން ގޮތަކުން ކަމަށް. އެއީ ކަންނޭނގެ މިހާރު ޖެހިގެން އުޅޭ މައްސަލައަކީ. އަޅުގަނޑު ސުނާމީއަކީ ޑިމޮކްރަސީ މި އައިރު އަޅުގަނޑުމެން ދެ ވައްތަރު ސުނާމީ އައީ. އެއް ވައްތަރަކީ ހަމަ އަސްލު ސުނާމީ، އަނެއް ވައްތަރަކީ ތި ޑިމޮކްރަސީ އާ އެކީ ސުނާމީ ކަމަށް އެ ފައިނޭންސް ކުރަން ގޮތްތައް ނުބަލާ އަޅުގަނޑު ޑިމޮކްރަސީ ގެނެސް މި އޮތީ. ދެން މިކަން މިހާރު ކޮށްފަ. ދެން އަޅުގަނޑު ބަލަން ޖެހޭނެ މިކަން ރަނގަޅު ކުރާނެ ގޮތެއް ކޮން ގޮތެއް ވެސް. އެހެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން ޑިމޮކްރަސީގެ ހަރަދު ކުޑަ އެއްޗެއް ނޫން. އެހެން ވެސް އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ދައުލަތަށް އާމްދަނީ ހޯދާނެ ގޮތްތައް ވިސްނަން އެބަޖެހޭ. ހަރަދު ކުޑަކުރުމަށްޓަކާ ކުންފުނިތައް އަސްލު މި އުވާލުމަށް މަސައްކަތް ކުރަން. ދެން މިހާރު ވާކްސް ކޯޕަރޭޝަން އޮތީ އުވާލައިފަ އަސްލު. އޭގެ ބަދަލުގަ ވާކްސް ކޯޕަރޭޝަން ކުރަމުން ގެންދިޔަ މަސައްކަތް މިހާރު މި ހައުސިން މިނިސްޓްރީ ތެރެއިން ކުރާ ގޮތަށް މިހާރު ނިންމާފަ އޮތީ. އޭރު ހަރަދު ކުޑަވެގެން އަންނާނެ. ހަމަ އެގޮތަށް ބައެއް ކުންފުނިތައް އެބަހުރި. ދެން އަޅުގަނޑުމެން މި ކުންފުންޏެއް އުވާލަން ބޭނުންވާ ކަމަށް ވަންޏާ ވަރަށް ދިގު މަރުހަލާއެއް އޮވޭ. އެ މަރުހަލާ ތެރެއިން ކަން ކުރެވެން އަންނާނެ. އެހެން އެ މަސައްކަތްތައް ކުރަމުން ގެންދަނީ އަސްލު. ކުރިން އޮތް ތާގަ އަސްލު އަޅުގަނޑުމެން ތި ބޭފުޅުންނަށް މައުލޫމާތު އަރުވާނަން އަސްލު. ދެން މިހާރު މިހާތަނަށް މި އެކަހަލަ ކުންފުނިތަކެއް މިހިރީ. މި ބައެއް ކަހަލަ ކުންފުނިތައް އެބަހުރި އެއްގޮތަކަށް މަސައްކަތް ރަނގަޅަށް ނުކުރާ ކުންފުނިތައް. މިސާލަކަށް އެމްއެސްއެލް ވެސް އޮތީ ހަމަ އުވާލާ ހިސާބު. އެހެން އެކަހަލަ ކުންފުނިތަކެއް އެބަހުރި. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިހާރު ބަޖެޓާ ގުޅިގެން މި ރާއްޖޭގެ އިޤްތިޞާދާ ބެހޭ ގޮތުން މި އެބައޮތްތޯއޭ ސްޓޭޓަސް ރިޕޯޓެއް ތައްޔާރު ކުރައްވާފަ އަދި އޮކްޓޫބަރު، ނޮވެމްބަރު، ޑިސެމްބަރު އެއީ އެހެން އިއްޒަތްތެރި ބައެއް މެމްބަރުން ވެސް މި ސުވާލު ކުރައްވައިފި ކިހިނެއްތޯ ފައިނޭންސް ކުރާނީ؟ ދެން އެއީ އެއް ސުވާލު. ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި ސުވާލެއް ނޫން އެއީ. އިނގޭތޯ؟ ސުވާލެއް ނޫން އެއީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެން މިތިބީ ލޯނު ދޭށޭ. ލޯން އެޕްރޫވް ވެސް ކުރަންށޭ. އެކަމަކު މި ކޮންޓެކްސްޓެއްގެ ތެރޭގައި މިކަން އަޅުގަނޑުމެން ބަލަން ޖެހޭނީ. އެއީ މިހާރު ގްރީސް ވެސް ހަމަ ބޮޑު ސަރުކާރެއް އޮވެގެން، ޕްރައިމް މިނިސްޓަރ ވެސް ހުންނަވައިގެން، ފައިނޭންސް މިނިސްޓަރ ވެސް ހުންނަވައިގެން، ކެބިނެޓް ވެސް ތިއްބައިގެން ގޮސް މި ބޭންކްރަޕްސީއާ ހަމަޔަށް ދަތުރުކޮށްފައި އޮތީ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން އެބަ ފެނޭ ކުރިއަރާފަ ތިބި ޤައުމުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. ހަމަ އެގޮތަށް ސްޕޭން ވެސް މިހާރު އެހާ ހާލުގަ އުޅެނީ. އެހެންވީމަ މީ ހަމަ ފަންކްޝަނިން، ހަމަ ޑިވެލޮޕްޑް އިކޮނޮމީސް ހަމަ ސަރުކާރުތައް ބަދަލުވެގެން ޚަރަދު ކުރަމުން ކުރަމުން ގޮއްސަ އޮބި ނޯންނަ ވަރަށް ގޮސްގެން ގޮއްސަ މިހާރު ހާލުގަ ޖެހޭ ހިސާބަށް އެދިޔައީ. އެހެންވީމަ، އަޅުގަނޑުމެން މަޖިލީހުގެ މެމްބަރުންގެ ހައިސިއްޔަތުން މިތަނަށް މިހެން އަންނައިރު، ސަރުކާރު އަދި ކިތަންމެ ވަރަކަށް މުސާރަ ދެއްވަން ވިޔަސް، އަދި އެހެން ކަމެއް ކުރައްވަން ވިޔަސް، އަޅުގަނޑުމެން ވެސް ބޭނުންވާ ކަންތައްތައް އެއީ. މި ހަމަ މި ނަރުދަމާ ވެސް އަޅަން ބޭނުން، ފޯމުލަކު ނަރުދަމާ ވެސް މިހާރު ނޭޅިގެން އުޅެނީ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ސަރުކާރު ކޮންމެސް މިނިސްޓްރީއަކުން ކުވޭތު ފަންޑަށް ދެންމަ ޖަވާބު އަދިވެސް ނުދެއްވާ. މި އެހެން ކަންތައްތައް އެބަހުރި އިނގޭތޯ. އެހެން މި އެގޮތަށް މި އޮންނައިރު އަޅުގަނޑުމެން މި ސުވާލު ކުރަނީ އެހެން ވެގެންނޭ މީގަ އެބައޮތްތޯއޭ ޚަރަދު ކުޑަކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޑެޓް ބާޑަން އިތުރު ނުވާނެ ގޮތަކަށް ސަސްޓެއިނަބަލް ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ގެންދެވޭނެ ގޮތަށް މިކަން ކުރެވޭނެ ގޮތެއް އެބައޮތްތޯއޭ. އެހެންވެގެން އަޅުގަނޑުމެން ރަބަރ ސްޓޭމްޕް ޖަހަން ބޭނުން ނުވަނީ. ޑިމޮކްރަސީ އާއްމު މި ރަބަރ ސްޓޭމްޕް މަޖިލީހަކުން ނުޖެހޭނެ. މާލިއްޔަތު ކޮމިޓީއަކުން ވެސް ސޮއެއް ނުދެއްވާނެ. އެހެންވީމަ، އަޅުގަނޑު ފިނޭންސް މިނިސްޓަރުގެ މި ހަމަ ޝުއޫރު ވަރަށް ބޮޑަށް ހަމަ ގަބޫލު ކުރަން. އެއީ ހަމަ ސަރުކާރެއްގެ ހައިސިއްޔަތުން ހަމަ ވަރަށް ބޮޑަށް ވޮރީ ކުރައްވާނެ ކަންތައްތައް. މިހާރު ތީ އާލާސްކަންފުޅު ވެސް އިތުރަށް ހަމަ ބޮޑުވާނެ ވެސް ކަންތައްތައް އެއީ. އެކަން ގަބޫލު ކުރަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ސުވާލު މި ކުރަން ޖެހެނީ މި ދެންނެވިހެން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިހާރު މި ފެންނަނީ ވަރަށް ރީތި ފިލްމެއް އަޅުވާލާފަ. އެ ފިލްމު ބަލާލީމަ އަޅުގަނޑުމެން ދޮޅުގަޑިއިރު ފިލްމު ބަލާ ނިމިގެން އަންނައިރު ވަރަށް އުފަލުގަ މި ތިބެނީ. އެގޮތަށް މިހާރު އެކި އެކި ވަޒީރުން މޮޅެތި އެކި ވާހަކަފުޅު މި ދައްކަވަނީ. މީގެ މި ބަޖެޓް އިމްޕެކްޓް އެއްގޮތަކަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. އަޅުގަނޑުމެންނަށް ހަމަ އެބަ ފެނޭ، ހަމަ އެއްތަނަކަށް ގޮސް މިވެނި ކަމެއް، އަނެއް ތަނަކަށް ގޮސް މިވެނި ކަމެއް، މީގެ ޓައިމްލައިނެއް މި އެނގެނީކީ ނޫން، ކިހިނެއްތޯ މި ޚަރަދު ހިނގާނީ، ކިހާ ދުވަހެއްގަތޯ މި ޚަރަދު މިދެންނެވި ޕްރޮޖެކްޓް ނިމޭނީ މިއެއް ނޫން. ހަމަ ވަރަށް ރީތި ސުރުޚީތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެންނަށް މިއަންނަނީ. އެހެންވީމަ މިކަން އަޅުގަނޑުމެން ހުއްޓާލަން ވެއްޖެ. އެހެންވީމަ ސަރުކާރުގެ ފަޅިން ވެސް އެބަ ޖެހޭ ތަންކޮޅެއް ސީރިއަސްކޮށް އެބައޮތްތޯއޭ ދެން ބާކީ މިއޮތް 3 މަސް ދުވަހަށް ކޮންކްރީޓް ޕްލޭނެއް، އެއްބަސްވެފައި ޕްލޭނެއް. ފައިނޭންސް މިނިސްޓަރ ވަކި ގޮތަކަށް ވިދާޅުވާއިރު، އެހެން މިނިސްޓަރ ވަކި ގޮތަކަށް ވިދާޅުވެފަ އެހެނެއް ނޫން. ކެބިނެޓުން އެޕްރޫވް ކުރައްވާފައި ޕްލޭނެއް އެބައޮތްތޯ އަދި މިސާލަކަށް ރިވައިޒް ބަޖެޓަށް ހުށަނޭޅުއްވިޔަސް. އެހެންވީމަ އެހާވަރަށް މީތި އެބަ ޖެހޭ ސީރިއަސްވާން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަ ފެނުމުގައި މި އެއްގޮތަކަށް ވެސް ސަރުކާރުން ސީރިއަސް ކަމަކަށް ނުފެނޭ. ޚަރަދު ކުޑަކުރެއްވުމުގަ އަމަލީ ގޮތުން ސީރިއަސް ކަމަކަށް ނުފެނޭ. އެހެންނަމަވެސް ވާހަކަތަކުގަ ވަރަށް ސީރިއަސް ވާހަކަ އެބަ ދައްކަވާ. އެކަމަކު އަމަލީ ނަތީޖާ ނެރުމާ ހަމަޔަށް އަންނައިރު އެއްގޮތަކަށް ވެސް ނުފެނޭ. ދެން އެހެންވީމަ އަޅުގަނޑު މިހާރު އުއްމީދުކޮށްގެން މިހުރީ ރައީސް ވަރަށް އުފާވެރި ޚަބަރެއް ވެސް ދެއްވާފަ ފުރާވަޑައިގަތީ ވެސް. އެއީ ނިއުޔޯކަށް މި ކުރައްވާ ދަތުރުފުޅުގަ ބަޖެޓް ސަޕޯޓަށް ވެސް ކޮންމެސް ކަހަލަ ލުޔެއް ލިބިގެން ދާނެ. އެހެންވީމަ ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ މި 100 މިލިއަން ނޫނީ 25 މިލިއަން ޑޮލަރުގެ ބަދަލުގަ ގްރާންޓް އެއިޑެއް ވެސް އަޅުގަނޑުމެންނަށް ލިބިދާނެ. އެހެން އެހާތަނަށް ވެސް އަޅުގަނޑުމެން މަޑުކޮށްލެވިއްޖެޔަސް ރަނގަޅު. އެހެންވީމަ ދެން، އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިކަމުގަ ސީރިއަސް ވާން ހަމަ މި އަޅުގަނޑު މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް މިތިބީ އެހީތެރިވެ ދޭން. އެހެންނަމަވެސް ގްރީސްގެ ތަޖުރިބާޔާ ސްޕޭން މިހާރު ތަޖުރިބާ ކުރަމުންދާ ދަތި ހާލާ އަދި އަޔަލެންޑުގެ ތަޖުރިބާޔާ މިހިރަ މި ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑުމެން ވެސް ހަމަ މަޖިލީހުގެ މެމްބަރުންގެ ހައިސިއްޔަތުން ސީރިއަސް ވާން އެބަ ޖެހޭ. ދެން މި ހަމަ މަޖިލީހުގެ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ސީރިއަސް ހިސާބަކަށް ގޮސްގެން މުސާރަ ކުޑަކުރަން ޖެހިއްޖިއްޔާ ހަމަ މުސާރަ ކުޑަކުރާނެ ކަން ހަމަ އަޅުގަނޑަށް ޔަގީން. 50% މަޖިލީހުގެ މެމްބަރުންގެ މުސާރަ ކުޑަކުރަން ޖެހުނަސް އެއީ އެކަން މަޖިލީހު، އެއީ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް ވާތީ އެބޭފުޅުން އެކަން ކުރައްވާނެ ކަމާމެދު އަޅުގަނޑު އެއްވެސް ޝައްކެއް ނުކުރަން. އޯވަރޯލް ޕްލޭނެއްގެ ތެރޭގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އިއްޒަތްތެރި މިނިސްޓަރ ޖަވާބު. ފުރަތަމަ ސުވާލަކީ ސްޓޭޓަސް ރިޕޯޓެއް އޮތްތޯ ނޫންތޯ؟ އަޅުގަނޑުމެން މި އެކަހަލަ މަސައްކަތްތަކެއް މި ކުރަމުން ދަނީ. މި ކުރިން ވަރަށް ގިނަ ރިޕޯޓްތަކެއް ނެރެފަ ހުރި. އައިއެމްއެފުންނާ އަދި ވޯލްޑް ބޭންކުންނާ، ވޯލްޑް ބޭންކުން ފިސްކަލް ރިޕޯޓް، ރާއްޖޭގެ މި މާލީ ހާލަތު ދިރާސާކޮށް ފިސްކަލް ރިޕޯޓް މިހާރު އީމެއިލް ކޮށްފަ އޮތްކަމަށް އަޅުގަނޑު ލިޔެފަ އޮތީ. އަޅުގަނޑު ހަމައަކަށް ނާދޭ. އެހެންނަމަވެސް އެ ރިޕޯޓް ކޮޕީ އަޅުގަނޑު ލިބިއްޖެ ކަމަށް މަނިކުފާނަށް އަޅުގަނޑު ކޮޕީ އަރުވާނަން. އެހެންވީމަ އައިއެމްއެފް ވެސް މި ކުރިން އެބަހުރި ރިޕޯޓްތަކެއް ނެރުއްވާފަ. އަދި ވޯލްޑް ބޭންކުން ވަރަށް ފަހުން މިހާރު ދިރާސާ ހަދާފައި ރިޕޯޓް އަޅުގަނޑު ހަމައަށް އައިސް ކަމަށް ވަންޏާ އަޅުގަނޑު މިއަދު ގޮސް ބަލާނެ އެ ރިޕޯޓް ކޮޕީސް މަނިކުފާނު. އެހެން ސްޓޭޓަސް ރިޕޯޓްތަކެއް އެބަހުރި. މި ސުވާލަކަށް ވަނީ އޮކްޓޫބަރު ނޮވެމްބަރު ޑިސެމްބަރުގަ މިހާރު މި ދައުލަތުން ކުރާ ހަރަދާ އަދި އާމްދަނީ އޭގެ މި ހިސާބުތަކެއް ހެދުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދަނީ. އަސްލު އެ ތައްޔާރުވި ވާހަކަ ތިބޭފުޅުން އަޅުގަނޑު ކޮޕީ އަރުވާނެ. ދެން ކެބިނެޓުން ނިންމާ ކޮންކްރީޓް ޕްލޭނެއް އަދިއެއް ނެތް. މި ސީދާ މި އަޅުގަނޑުމެން ކުރިން ހުށަހެޅި ޕޭޕަރުތައް ހުރި ވާހަކަތަކަށް ނޫނީ ކޮންކްރީޓް ޕްލޭނަކަށް އަދި އެއްބަސްވެފައެއް ނެތް. މި އޮކްޓޫބަރު، ނޮވެމްބަރު، ޑިސެމްބަރު ކަންތައް ކުރާނެ ގޮތަށް. އެ ޕްލޭން އިރާދަކުރެއްވިއްޔާ ކެބިނެޓަށް ހުށަހަޅާނަން އަޅުގަނޑުމެން. އެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން ސީރިއަސް ކެބިނެޓް ވަޒީރުން ސީރިއަސް ކަމާ މެދު ސުވާލު ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު ހުރިހާ ވަޒީރުން ވަރަށް ސީރިއަސް ކަމާއެކީ މަސައްކަތް ކުރަމުން ގެންދަނީ. މި ހުރިހާ ވަޒީރުން އެނގިވަޑައިގަންނަވާ މި ސީރިއަސް. ވަރަށް ގިނަ ފަހަރަށް ހަމަ އެއްވެސް އާ ބަޖެޓަށް އިތުރު އާމްދަނީ، އިތުރު ލާރި ނުހޯދާ މަސައްކަތް ކުރެވޭތޯ ބަލަނީ. މީގެ އިޝޫއަކަށް މިވަނީ އަސްލު މީ ކުރިން ބަޖެޓު ކުރިއަށް ގެންގޮއްސި ގޮތުން އަސްލު. އެހެން ނޫނަ މި އިޝޫ ނުކުންނާނެ އަސްލު. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަން މިޖެހެނީ އަސްލު ވޭތުވެދިޔަ ތިން އަހަރު ވާހަކަ ނުދައްކަމާ ހިނގާށޭ. ވޭތުވެދިޔަ އަހަރުތަކުގެ ތެރޭގަ ބަޖެޓް މި މެނޭޖްކޮށްފައި ގޮތުންނޭ މި މައްސަލަ ނުކުމެގެން މި އުޅެނީ. އެ މައްސަލަ ހައްލުކުރަން އަޅުގަނޑު އެންމެން ގުޅިގެން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އެއްދުވަހަކުން ވާނެ ކަމެއް ނޫނޭ މީކީ. އަދި އެއްދުވަހު ދެ ދުވަހުން ވާނެ ކަމެއް ނޫނޭ. އަދި އެއް އަހަރުން ވާނެ ކަމެއް ނޫނޭ. އަޅުގަނޑުމެން ވަކި ޕްރޮގްރާމެއް ތެރެއިން އެކަން ކުރަމާ ހިނގާށޭ އަސްލު. ޕްރޮގްރާމެއް ތެރެއިން އެހެން އެގޮތަށް ގެންގޮސް ވާނެ. އެއް އަހަރަކުން ނުވާނެ، ދެ އަހަރުވެސް ނުވާނެ. ހަމަ ކުރު މުއްދަތު ތެރޭގަ ނުވަތަ ފިއުޗާ ވިސްނާފަ، ފިއުޗާ ޕްލޭންތަކެއް ހެދިގެން އޭގެ ކުރިއަށް ދާން ޖެހޭނެ އަސްލު. އެހެން އެގޮތަށް ވިސްނާފަ ކުރިއަށް ގެންދަމާ ހިނގާށޭ. މިކަމުގަ ހަމައެކަނި ފިނޭންސް އެކަންޏެއް ނޫން، އަދި ދައުލަތު ވަޒީރުން އެކަންޏެއް ނޫން، މަޖިލިސް މެމްބަރުން މި ގައުމު ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތްކޮށްގެން މިކަން ކުރެވޭނެ އަސްލު މިހާރު. އެގޮތަށް ވިސްނާ ގެންދަމާ ހިނގާށޭ. އަޅުގަނޑު މި ޝޯޓްލީ ދަންނަވަން ބޭނުންވަނީ އެގޮތަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ މިއަދު މި ކޮމިޓީއަށް ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށްޓަކާ. އިއްޒަތްތެރި މެމްބަރުން އެދިވަޑައިގެންނެވި މައުލޫމާތުތައް އަޅުގަނޑު ލިޔުމަކުން ދަންނަވާލާނަން. އެ މައުލޫމާތުތައް އިއްޒަތްތެރި މިނިސްޓަރ ކޮމިޓީއަށް ފޮނުވާދެއްވުން އެދެން. ދެން އިއްޒަތްތެރި މެމްބަރު މިއަދު ކުރެއްވި ސުވާލުތަކަށް ތި ދެއްވި ޖަވާބުގެ އަލީގަ މި މައްސަލަތައް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ނިންމުމަށްފަހު އިއްޒަތްތެރި މިނިސްޓަރ ހުށަހަޅަން ވާހަކަ ދަންނަވަން. ދެން އިއްޒަތްތެރި މިނިސްޓަރ އާލާސްކަންފުޅާ އުޅުއްވުމުން މިއަދު އަޅުގަނޑުމެންނާއެކު ތި ހޭދަކުރެއްވި ވަގުތަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވަމުން މާލިއްޔަތު ކޮމިޓީގެ ފަރާތުން ސަރުކާރަށް ދޭންޖެހޭ އެއްބާރުލުން އަބަދުވެސް ދޭނެކަމުގެ ޔަގީންކަން އަރުވަން. ދެން މިއަދު އަޅުގަނޑުމެންގެ އިތުރު ޖަލްސާއެއްވެސް ހަމަ ކުޑަ ވަގުތުކޮޅަކުން ފެށޭ ގޮތަށް ހަމަޖެހިފަ އޮތީމަ އަޅުގަނޑު މިހާ ހިސާބުން މި ޖަލްސާ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.